ইব্রাহিম আলাইহিস সালামে যেমনে কইলা, "رب أرني كيف تحيي الموتى", আমার আল্লায় লগে লগে কয়, "قال أولم تؤمن", তুমার কি বিশ্বাস অয় না আমি আবার জিতা করতাম পারি? লগে লগে ইব্রাহিমে কয়, "قال بلى", আমার বিশ্বাসো কুনু ত্রুটি নাই, "ولكن ليطمئن قلبي", ইতমিনানে কলবের জন্য বলেছি। আল্লাহ কউক্কা সুবহানাল্লাহ। ইখান ইব্রাহিম আলাইহিস সালামে প্রশ্ন করলা কেনে বুলে, তে নদীর পারেদি ইব্রাহিম আলাইহিস সালাম আটিতরা, আর দেখইন পানির লবো মরা গাদা একটা ফসি গেছে কিছু, আর ইগুর থাকি মাছে খার, মাছে খাইয়া আটলান্টিক মহাসাগরো যার, হকুনে খার খাইয়া আফ্রিকার জঙ্গলো যার, হিয়ালে খাইয়া তুমার হউ ফাওড়র গাতো যার, অলাখান বিভিন্ন বায় ছিতরাইয়া যার যার যাইতে লাগিয়া ইব্রাহিম আলাইহিস সালামে কইন, "ও আল্লাহ, ইগুরে যেন জিতা করবায়, ইতা অতগুর পেট থাকি ইতা কিলা আনবায়, যুদি সিস্টেমটা দেখাই দিতায়, তা অইলে তো আমার ইতমিনান আরো বেশি অইলো।" অউ তো আমার আল্লায় কইলো না নি, "قال فخذ أربعة من الطير فصرهن إليك ثم اجعل على كل جبل منهن جزءا ثم ادعهن يأتينك سعيا واعلم أن الله عزيز حكيم।" একবার কউক্কা আল্লাহু আকবার। অউ আমার আল্লায় কইলো, "ও ইব্রাহিম, তইলে পাখি চাইরটা আনো।" কয়টা? চাইরটা পাখি আনো। "قال فخذ أربعة من الطير فصرهن إليك।" আর এর বাদে অগুইন্তরে কাটিয়া একেবারে বালা দিনে তুমার টুকরা টুকরা করিয়া আর খিলত মিলত করো, বালা দিনে আউলাও। সুবহানাল্লাহ। "ثم اجعل على كل جبل منهن جزءا।" আর ফাওড়াইন্ত ছিটাইয়া নিয়া ফালাও। আর ছিটাইয়া ফালানির বাদে কইন, "ثم ادعهن", ডাক দেও, "يأتينك سعيا।" দেখইন এখন যে পাখির যে গোশত, যে হাড্ডির লগে আপনা আপনি আইয়া সারা একত্রিত অইয়া যার যারির বডিত লাগি যার। আর ইগুইন্তর মাথা অইলো চাইরোটার তার আতো। যেলাখান দেখছইন না নি রেল স্টেশনো তুমার ডাব্বা থইয়া ইঞ্জিনে হেমনে থাকি ঘুরি ঘুরি আইয়া যেমনে কট্টাত্তি লাগে, আর লাগিয়াউ টান মারে, লাগে সারায় খরইয়া দৌড়ায়, ঠিক না বেঠিক? অলাখান কল্লা সারার আতো, আর বডি চাইরোবায় ছিতরাইয়া ফালাইছইন, এখন যার যারির হাড্ডির লগে গোশত লাগি লাগি আইয়া যার যারির বডি অইয়া এখন আর যেমনে আইয়া কল্লার লগে লাগছে চট করি, এখন দেখা যায় অউ যে জাত জানোয়ার আছিল, যে জাত পাখি আছিল, অউ জাত পাখি বনি গেছে। সুবহান। نعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده، وحده لا شريك له. ونشهد أن سيدنا وسندنا وحبيبنا وحبيب ربنا وطبيبنا وطبيب قلوبنا وشفيعنا ومولانا محمد عبده ورسوله، صلى الله تعالى عليه وعلى آله وأصحابه وسلم تسليما كثيرا. أما بعد، فقد قال الله تبارك وتعالى في كلامه القديم وفرقانه الحميد. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ومن أحسن قولا ممن دعا إلى الله وعمل صالحا وقال إنني من المسلمين. وقال رسول الله صلى الله عليه وسلم: بلغوا عني ولو آية. وقال تبارك وتعالى في شأن حبيبه: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. মহব্বতর সাথে দুরূদ পড়ি। নবীজি ফরমাইন, যে আমার উপরে একবার দুরূদ পড়িবো, আল্লাহ রব্বুল আলামিনে তার উপরে 10টা রহমত নাজিল করতে। মহব্বতর সাথে দুরূদ পড়ি, صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه. শাইখুল আরব ওয়াল আজম সৈয়দ হুসাইন আহমদ মদনী রহমতুল্লাহ আলাইহির অন্যতম খলিফা হযরত শেখে মামরুখানী রহমতুল্লাহ আলাইহির স্মৃতি বিজড়িত ঐতিহ্যবাহী দ্বীনি বিদ্যাপীঠ জামিয়া ইসলামিয়া ফয়েজে আম মুন্সিবাজার মাদ্রাসা এনামি জলসার মাগরিবের নামাজ পরবর্তী অধিবেশনের মোহতরম সভাপতি, মঞ্চে আসীন জাতির বিবেক হযরত ওলামায়ে কেরাম, উপস্থিত বেরাদরানে ইসলাম। প্রথমেই মহান আল্লাহর শুকরিয়া আদায় করি যে আল্লাহ আমাদেরকে দুনিয়ার ঝামেলা থেকে মুক্ত করাইয়া কোরআন এবং হাদিসের আলোচনা শোনার জন্যে নবীর এক বাগানের সামনে বেহেশতি পরিবেশে জমিয়া বসার তৌফিক দিছইন। যে আল্লায় তৌফিক দিছইন, অউ আল্লাহর শুকরিয়া আদায় করি, আলহামদুলিল্লাহ। আরো জোরে আওয়াজ দি পড়ি, আলহামদুলিল্লাহ। মুহতারাম হাজিরিন, মুন্সিবাজার মাদ্রাসাত ওয়াজ করার লাগি আই না, আসলে আই দোয়া নেওয়ার লাগি। কারণ ইটা অইলো দোয়ার একটা ফ্যাক্টরি। এক সময় আছলা হযরত শেখে মামরুখানী রহমতুল্লাহি তাআলা আলাইহি, আল্লায় তানরে ডাক দিলাইছইন, দুনিয়া ছাড়িয়া তাইন বিদায় অইগেছইন। পরবর্তীতে আমরার মাথার উপরে ছায়া হযরত মুহাদ্দিস সাব হুজুর দামাত বারাকাতুহু। আমরা দোয়া করি আল্লাহর দরবারো, হে আল্লাহ, হযরত মুহাদ্দিস সাব হুজুর দামাত বারাকাতুহুর হায়াতরে লম্বা করি দাও। আল্লাহ, আমরার মাথার উপরর ছায়ারে আরো বেশি দিন বাকি রাখো। হযরত আইয়ুরি হুজুরর হায়াতরে লম্বা করি দাও। ইয়া আল্লাহ, আমরার মাথার উপরর ছায়ারে আরো বেশি দিন বাকি রাখো। পূব সিলট নায়, বৃহত্তর সিলেটও মুহাদ্দিস সাব হুজুর রহমতুল্লাহ দামাত বারাকাতুহু এখন অইলা সবচেয়ে প্রবীণ মুরব্বী। ইতার ছায়াটা আমরার উপরে বাকি থাকি যাওয়াও আমাদের জন্য বহুত বড় রহমত আর বরকত। কারণ এরার চকুর পানির বদৌলতে আমরা জমিনো শান্তিতে চলাফিরা করতাম পারি। আল্লাহওয়ালা মানুষ যেতা, ইতায় শেষ রাইত উঠিয়া কান্দইন, চকুর পানি ছাড়ইন, আর এরার চকুর পানির বদৌলতে বাকিআলায় আমরা নিশ্চিন্তা চলাফিরা করতাম পারি। এর কারণে এরার হায়াত যত লাম্বা অইবো, এরা আমরার লাগি অত বেশি দোয়া করবা, আমরা অত নিশ্চিন্তা জমিনো চলাফিরা করতাম পারমু। কথাটা ঠিক না বেঠিক? আল্লাহ, এই সমস্ত আকাবিরিন যারা হিন হায়াতে আছইন, হায়াতরে লাম্বা করি দাও। আর যে সমস্ত আমরার আকাবিরিন অকল দুনিয়া ছাড়িয়া গেছইন গি, মওলা, সারার দরজাতরে বুলন্দ করি দেও, সারার রুহানি ফয়েজ দিয়া আমরারে ফয়েজিয়াব করো, আমিন। শাইখুল আরব ওয়াল আজম সৈয়দ হুসাইন আহমদ মদনী রহমতুল্লাহ আলাইহি কয়েকটা লাইটরে চার্জ দিয়া দুনিয়ার আনাচে কানাচে আলোকিত করার জন্য পাঠাইছলা। এরার মাঝে থাকি এক লাইট অইলা হজরত শেখে মামরখানি রহমতুল্লাহ তাআলা। ঠিক না বেঠিক? নবীর সুন্নতরে, এর কারণে তো মদনী রহমতুল্লাহ আলাইহিরে সিলেটি ভাষায় কয় শাহজালালে সানি, শাহজালালে সানি। হিদিকে শাহজালাল মুজাররদে ইয়ামনি রহমতুল্লাহি তাআলা আলাইহি সিলটর জমিনো আইয়া ইসলামর ঝান্ডারে বুলন্দ করছলা, আর দিন মাঝখানো লাম্বা যাওয়াগির কারণে কিছু গুন ফুকে ধরিলিছিল। আল্লায় হজরত মদনী রহমতুল্লাহ আলাইহিরে পাঠাইয়া ই গুন ফুক থাকি মুক্ত করাইয়া দিনরে একবারে আমরার সামনে পরিষ্কার করিয়া থইয়া গেছইন। ঠিক না বেঠিক? আর এই পরিষ্কার দিনটারে আরো আলোকিত কিভাবে করা যায়, এজন্য হজরত মদনী রহমতুল্লাহ আলাইহিয়ে কয়েকজন মানুষরে তান সুহবতো রাখিয়া উপযুক্ত বানাইয়া চতুর্দিকে ছড়াইয়া ছিটাইয়া দিছইন, "যাও তোমরা চতুর্দিকে মানুষরে সঠিক দিনর উপরে কিভাবে পরিচালিত অইতো পারে, অউ শিক্ষা তুমি তাইন গিয়া দেও।" তো এই ধারাবাহিকতার আলোকে মহান আল্লায় আমরারে এদিকে হজরত শেখে মামরখানি রহমতুল্লাহ আলাইহি, এদিকে হজরত শেখে কৌড়িয়া, হজরত শেখে গাজীনগরী, হজরত শেখে ফুলবাড়ি, হজরত শেখে বাগা রহমতুল্লাহি তাআলা আলাইহি সহ ইলা অসংখ্য অগণিত বুজুর্গানে দিন অকল চতুর্দিকে ছড়াইয়া ছিটাইয়া আছলা। আর যারা যতদিন জীবিত আছলা, অতদিন পর্যন্ত নবীর সঠিক দিনরে জমিনর উপরে বাস্তবায়িত করার জন্যে মানুষরে আল্লাহর জাতর সাথে সম্পর্ক কিভাবে জুড়াইতো পারে, এই মেহনত করিয়া গেছইন। আমরা দোয়া করি, আল্লাহ, তারার মেহনতরে কবুল করো, আর তারার রুহানি ফয়েজ দিয়া আমরারে ফয়েজিয়াব করো, হকলে আমিন। মুহতারাম হাজিরিনে কেরাম, আমি আপনাইনতর সামনে পরওয়ারদিগারে আলমর কালামে মজিদর প্রায় 6666 আয়াতর মাঝে থাকি ছোট্ট একখানা আয়াতের কিয়দংশ তিলাওয়াত করেছি। আর আপনার নবী, আমার নবী, বিশ্ব নবী, করুণার ছবি মুহাম্মদে আরবি সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আহাদিসে নববিয়াত থাকি ছোট্ট একখানা হাদিসর টুকরা পড়ছি। আয়াতে করিমা আর হাদিসে পাকরে সামনে রাখিয়া মুখতসর আলোচনা করিয়া আমার কথারে আমি ইতি টানার চেষ্টা করমু। তবে তার আগে বারগাহে খুদাবন্দিতে আরজ করি, হে আল্লাহ, আমাকে এমন দুই চাইরটা কথা কওয়ার তৌফিক দেও, যে কথায় আমার এবং আপনাইনতর দুনিয়া আখেরাতর ফায়দা অয়। আমিন। মুহতারাম হাজিরিনে কেরাম, যুগে যুগে আল্লায় নবী রসুল এই ধরাধামে পাঠাইছে। সব নবী রসুলে আইয়া মানুষদেরকে আল্লাহর দিকে ডাকিছইন। কার দিকে? মাতো না, কার দিকে? এর কারণে তো আমার আল্লায় কয়, ওই ব্যক্তির কথার চেয়ে কার কথা উত্তম হইতে পারে যে মানুষদেরকে আল্লাহর দিকে ডাকে? কার দিকে? আল্লাহর দিকে ডাকে। ومن أحسن قولا ممن دعا إلى الله، ومن أحسن قولا ممن دعا إلى الله। ওই ব্যক্তির কথার চেয়ে কার কথা উত্তম হইতে পারে যে মানুষদেরকে আল্লাহর দিকে ডাকে? কার দিকে? আল্লাহর দিকে ডাকে। নবী রসুল যারাও এই ধরাধামে আইছইন, মানুষরে আল্লাহর দিকে ডাকিছইন, কিন্তু আইয়া এলাকা পরিবেশ সবতারে পক্ষে পাইছইন না বিপক্ষে আছিল? মাতইন না আপনে। পক্ষে আছিল না বিপক্ষে? হাছা মাত মাতিলে দাওয়াত বন্ধ অইবো, ই পরিবেশ আছিল, কিন্তু হাছা মাত মাতা বাদ দিছইন নি তারা? মাতো না, বাদ দিছইন নি? না, বাদ দিছইন না, বাদ দিছইন না, ধারাবাহিকভাবে আল্লায় নবী রসুল পাঠাইছে। সর্বশেষ এবং সর্বশ্রেষ্ঠ নবী, আপনার নবী, আমার নবী, বিশ্ব নবী, করুণার ছবি মুহাম্মদে আরবি সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরেও আল্লায় দুনিয়াত পাঠাইছে। তাইনও মানুষরে ডাকিছইন আল্লাহর দিকে, কইন, "يا أيها الناس قولوا لا إله إلا الله تفلحوا।" মানব জাতি, পড়িলাও, আল্লাহ ছাড়া কুনু মাবুদ নাই, কামিয়াব অইযিবায়। আল্লাহ ছাড়া কুনু মাবুদ নাই মানিলাও, কিতা অইযিবায়? মাতো না, কিতা অইযিবায়? কামিয়াব অইযিবায়। যারা মানিলাইছে তারা কামিয়াব অইছে, আর যারা মানছে না নাকাম অইছে, ঠিক না বেঠিক? ওমরর মতো বেটা মানিলাইছইন, কামিয়াব। আবু জেহেলর মতো বেটা মানছইন না, নাকাম, ঠিক না বেঠিক? হ্যাঁ, দোস্ত অকল আর বুজুর্গ অকল, এর কারণে আসল বিষয়টা অইলো জানার মাঝে কামিয়াবি নাই, মানার মাঝে কামিয়াবি। জানার মাঝে কামিয়াবি নাই, মানার মাঝে কামিয়াবি। যুক্তির পিছনে মুক্তি নাই, মানার পিছনে মুক্তি, ঠিক না বেঠিক? আইজকাইল ওয়াজর তো অভাব নাই, দোস্ত অকল আর বুজুর্গ অকল, অভাব অইলো আমলর। আল্লাহ, যেতা মাতিয়ার আপনে মাবুদে আমারেও আমল করবার তৌফিক দেও, আর গোটা মুসলমান জাতিরে আমল করবার তৌফিক দেও, হকলে আমিন। কারণ আমি যেতা মাতিয়ার, ইতা সবচেয়ে কান্দাত অইলাম আমি, ঠিক না বেঠিক? কারণ আমার মুখে আর কানে মাত্র 3 ইঞ্চি দূরত্ব। হাছা কইয়ার না মিছা কইয়ার? হ্যাঁ, আপনাইন তো বওয়াত আছইন বউত দূরে, এর কারণে আমি পয়লা আমারে কই, আল্লাহ, তুমি মাবুদে আমারে আমল করবার তৌফিক দেও, গোটা মুসলমান জাতিরে আমল করবার তৌফিক দেও, হকলে আমিন কই। মুহতারাম হাজিরিনে কেরাম, দুনিয়া ইটা ক্ষণস্থায়ী আর আখিরাত অইলো চিরস্থায়ী। দুনিয়া অইলো ক্ষণস্থায়ী আর আখিরাত অইলো কিতা? চিরস্থায়ী। এই দুনিয়াত আইয়া গাফলতর মধ্যে যারা পড়বো, এরা অইলো আহলে জাহান্নাম, এরা অইলো দুজখি, এরা অইলো কিতা? দুজখি, এরা অইলো কিতা? দুজখি। ও ভাই অকল, দোস্ত অকল, বুজুর্গ অকল, এর কারণে আমরা দুজখি অকলর কাম করতাম না। আমরা দুজখি অকলর কাম কিতা করতাম না? করতাম না। আমরা বেহেশতি অকলর কাম করতাম। ই দুনিয়াত যে চিরকাল থাকতাম নায়, ই মাসলাত কুনু এখতেলাফ নাই, ই মাসলাত কুনু এখতেলাফ নাই। আল্লায় জাগায় জাগায় বয়ান, হায় রে হায়, হযরতে উজাইর আলাইহিস সালাম গেলা না নি বায়তুল মকদিসর কান্দাবায়, আর দেখলা বুখতে নসর জালিম সরকারে ইতা হকলতা তছনছ করিয়া ফালাইছে, বিল্ডিং বাল্ডিং কুন্তা নাই, মানুষ মারিয়া পরিষ্কার করিলাইছে। তাইন উঠিয়া কইলা, "ও আল্লাহ, ইতারে আপনে মাবুদে হিরিবার কিলা বানাইবায়, কিলা কিতা করবায়?" আমার আল্লায় কয়, "ও উজাইর, ইতারে কিলা বানাইমু তুমি চিন্তা কররায়, তে উদাহরণ দিবার লাগি আর কেউররে এই মুহূর্তে নির্বাচিত করতাম না, তুমারে নির্বাচিত করিলাম।" উদাহরণ দিবার লাগি কে? তুমি। তে কিলা? বুলে, তে ঘুমাও। কউক্কা সুবহানাল্লাহ। অউ তো ঘুমাইছইন, যেমনে ঘুমাইছইন, ঘুম থাকি হজাগ অইয়ারলে আমার আল্লায় জিকায়, "এরে, কত সময় ঘুমাইছো?" قال كم لبثت؟ أو كالذي مر على قرية وهي خاوية على عروشها قال أنى يحيي هذه الله بعد موتها فأماته الله 100 عام। কউক্কা আল্লাহু আকবার। আল্লায় জিকাইলো বুলে, তে قال كم لبثت؟ Uzair, কত সময় ইনো রেস্ট লইছো, কত সময় ঘুমাইছো? তাইন কইন, لبثت يوما أو بعض يوم, একদিন অথবা আধা দিন। সুবহানাল্লাহ কও না। কত সময় ঘুমাইছো? একদিন অথবা আধা দিন। আমার আল্লায় কয়, না, না। قال بل لبثت 100 عام। কও আল্লাহু আকবার। একদিন আর আধা দিন নায়, 100 বছর ঘুমাইছো। কতদিন? 100 বছর। قال بل لبثت 100 عام, 100 বছর তুমি ঘুমাইছো। ইয়া আল্লাহ, 100 বছর গেছে গিয়া, ইতা কিলা গেল, কিলা গেল? আমার আল্লায় কয়, তে একবার তুমার নাস্তার প্যাকেটেদি চাও না। সুবহানাল্লাহ কও না। সফরো যেন বারইছলায়, লগে নাস্তা উস্তা আছিল। فانظر إلى طعامك وشرابك لم يتسنه। فانظر إلى طعامك وشرابك لم يتسنه। চাও না তুমার অতাবায়, পান করবার বস্তুবায় আর খাইবার বস্তুবায়, চাইয়া দেখইন ইতা এক জরাও গান্দা অইছে না। সুবহানাল্লাহ কও না। এখন 100 বছর গেলেগি তো ইতা হকলতা গান্দা অইয়া নষ্ট অইযিতো না নি? হায় রে হায়, আমরার ভাত তরকারি তুমার খাইয়া যুদি থই রাখইন আনা গরম করিয়া, ইতা গান্দা অয় নি না অয় না? ও ভাই, বনি ইসরাইলে যুদি যন্ত্রণা করতো না, তে ভাত তরকারি কুনতা কুনুদিন গান্দা অইলো না। সুবহানাল্লাহ কও না। ইতারে আল্লায় বেহেশতি খানি দিছলা মান আর সালওয়া, আর কইছলা বুলে, তে তুমরা যা খাইতায় পারো তা নিও, জমাইয়া থইবার লাগি নিও না। ইগুইন তো কিছু আঞ্চুলা আছলা, যা খাইতা পারতা না তাও নিতা গিয়া। আর অউ তো নষ্ট অওয়া আরম্ভ অইলো, এর আগে নষ্ট অইতো না। সুবহানাল্লাহ। তফসির বার করি দেখউক্কা, এখানে জালালাইনর হাশিয়াত পর্যন্ত আছে। দুস্ত অকল আর বুজুর্গ অকল, এর আগে আর কুনতা গান্দা অইতো না। ইতা হকলতা একদিন রান্ধিলে 12 বছর নায়, এখানে শত শত বছর যাইতো, যেলার ওলা রইতো। সুবহানাল্লাহ। অউ তো যেমনে হজরতে উজাইরে চাইলা বুলে তে, "ফানজুর ইলা তাআমিকা ওয়া শারাবিকা লাম ইয়াতাসান্না।" যেমনে চাইছইন, চাইয়া দেখইন, ইয়া আল্লাহ, খাইবার বস্তু যেটা, ইটাও আবো তুমার উমলি গরম রইছে, পান করবার বস্তু যেটা, অউটা বালা রইছে, কুনতা নষ্ট অইছে না। কইন, "ও আল্লাহ, ইতা নু হকলতা দেখি জারজারির জাগাত।" সুবহানাল্লাহ কও না। এর বাদে আমার আল্লায় কয় রে, যে গাধার উপরে সোয়ার অইয়া আইছলায়, অগুর বায় একবার চাও চাইন। "ওয়ানজুর ইলা হিমারিকা", তুমার গাধার বায় একবার চাও চাইন। ইয়াল্লা, গাধার বায় চাইয়া দেখইন উপায় নাই, ইগুর তো কুনু অস্তিত্বও নাই, কুন্তা নাই, শুধু হাড্ডির সামান্য টুকরা। "ওয়ানজুর ইলা হিমারিকা ওয়ালিনাজআলাকা আয়াতাল লিন্নাসি ওয়ানজুর ইলাল ইজামি কাইফা নুনশিজুহা সুম্মা নাকসুহা লাহমা।" কউক্কা আল্লাহু আকবার। তো মরারে কিলা জিতা করবো, আল্লায় উজাইর আলাইহিস সালামরে দিয়া প্র্যাকটিক্যাল দেখাইয়া দিলাইছে। সুবহানাল্লাহ। ইলা ইব্রাহিম আলাইহিস সালামে কইছিলা নানি, "রব্বি আরিনি কাইফা তুহয়িল মাউতা, রব্বি আরিনি কাইফা তুহয়িল মাউতা।" ও আমার আল্লাহ, ও আমার রব, আপনে মরারে কিলা জিতা করবায়? সুবহানাল্লাহ কও না একবার। মরারে কিলা জিতা করবায়? ইয়াল্লা, মরারে কিলা জিতা করবায়? এক নবীর বিশ্বাস আছে নি না নাই? মরারে জিতা করতা পারইন আল্লায়, নবীর বিশ্বাস আছে নি না নাই? আছে। ইটা আমরা মুসলমানর বিশ্বাস আছে। আমরা মুসলমানর বিশ্বাস মরার বাদে হিরবার জিতা অওয়া লাগবো। ইখান আছে নি না নাই? আছে নি না নাই? আমরারে আমরার অভিভাবক অকলে যখন মসজিদো নিয়া ইমাম সাবর কাছে দিছইন, বুলে, "তে আমার নাতিগুরে, আমার ফুয়াগুরে, আপনে কলিমা, নমাজ, রোজা অতা হিকাইন জানি।" ইমাম সাবে যাওয়ার বাদে আউযুবিল্লাহ, বিসমিল্লাহ সবক দিয়া, এর বাদে কলিমা পড়াইছইন নি না না? এর মাঝে ইমানে মুজমলও পড়াইছইন, ইমানে মুফাসসলও পড়াইছইন। আমানতু বিল্লাহি ওয়া মালাইকাতিহি ওয়া কুতুবিহি ওয়া রুসুলিহি ওয়াল ইয়াউমিল আখিরি ওয়াল কদরি খাইরিহি ওয়া শাররিহি মিনাল্লাহি তাআলা ওয়াল বাসি, ওয়াল বাসি বাদাল মউত, মরার বাদে হিরবার জিতা অওয়া লাগবো। ইতা আমরারে অঙ্কুরে ভিতরে ঢুকাইয়া দিলাইছইন। এর কারণে আমাদের বিশ্বাস মরার বাদে আমরা হিরবার জিতা অইমু, ঠিক না বেঠিক? কিন্তু কিছু সংখ্যক মানুষ তো মানষর মাঝে থাকি আছইন, এরা কইন মরার বাদে আর কুন্তা নাই, মরার বাদে অত স্বর্গে ভাসাইয়া দিলাইবা। নাউজুবিল্লাহ কও না, স্বর্গে ভাসাইয়া দিলাইবা, ইতা তো আর জিতা অওয়ার কুনু ফাংশন নাই। ইলাখান কিছু মানষর বিশ্বাস আছে নি না নাই? আল্লায় যেন আমরারে ইতার দলভুক্ত না করিয়া মুসলমানর আর ইমানদারর দলভুক্ত করছে, শুকরিয়া আদায় করি, আলহামদুলিল্লাহ। এর কারণে কবির ভাষায় আছে না নি, آدمیت داده‌ای بعدش مسلمان کرده‌ای، آدمیت داده‌ای بعدش مسلمان کرده‌ای، اے خدا احصا بر احصا کرده‌ای۔ একবার কউক্কা আল্লাহু আকবার। ইব্রাহিম আলাইহিস সালামে যেমনে কইলা, "রব্বি আরিনি কাইফা তুহয়িল মাউতা", আমার আল্লায় লগে লগে কয়, "ক্বালা আওয়ালাম তুমিন", তুমার কি বিশ্বাস অয় না আমি আবার জিতা করতাম পারি? লগে লগে ইব্রাহিম কয়, "ক্বালা বালা, আমার বিশ্বাসো কুনু ত্রুটি নাই, ওয়ালাকিন লিয়াতমাইন্না কলবি, ইতমিনানে কলবের জন্য বলেছি।" আল্লাহু আকবার, সুবহানাল্লাহ। ইখান ইব্রাহিম আলাইহিস সালামে প্রশ্ন করলা কেনে বুলে, তে নদীর পারেদি ইব্রাহিম আলাইহিস সালাম আটিতরা, আর দেখইন পানির লবো মরা গাধা একটা ফসি গেছে কিছু, আর ইগুত থাকি মাছে খার, মাছে খাইয়া আটলান্টিক মহাসাগরো যার, হকুনে খার খাইয়া আফ্রিকার জঙ্গলো যার, হিয়ালে খাইয়া তুমার হউ ফাওড়র গাতো যার, অলাখান বিভিন্ন বায় ছিতরাইয়া যার যার ইন যাইতে লাগিয়া ইব্রাহিম আলাইহিস সালাম কইন, "ও আল্লাহ, ইগুরে যেন জিতা করবায়, ইতা অতগুর পেট থাকি ইতা কিলা আনবায়, যুদি সিস্টেমটা দেখাই দিতায়, তা অইলে তো আমার ইতমিনান আরো বেশি অইলো।" অউ তো আমার আল্লায় কইলো না নি, "ক্বালা ফাখুয আরবাআতাম মিনাত তায়রি ফাসুরহুন্না ইলাইকা, সুম্মা জাআল আলা কুল্লি জাবালিম মিনহুন্না জুজআ, সুম্মা দুহুন্না ইয়াতিনাকা সাইয়া, ওয়ালাম আন্নাল্লাহা আজিজুন হাকিম।" একবার কউক্কা আল্লাহু আকবার। ও আমার আল্লায় কইলো, "ও ইব্রাহিম, তইলে পাখি চাইরটা আনো।" কয়টা? চাইরটা পাখি আনো। قال فخذ أربعة من الطير فصرهن إليك, আর এর বাদে অগুইন্তরে কাটিয়া একেবারে বালা দিনে তুমার টুকরা টুকরা করিয়া আর খিলত মিলত করো, বালা দিনে আউলাও। সুবহানাল্লাহ। ثم اجعل على كل جبل منهن جزءا, আর ফাওড়াইন্ত ছিটাইয়া নিয়া ফালাও। আর ছিটাইয়া ফালানির বাদে কইন, ثم ادعهن, ডাক দেও, يأتينك سعيا। দেখইন এখন যে পাখির যে গোশত, যে হাড্ডির লগে আপনা আপনি আইয়া সারা একত্রিত অইয়া যার যারির বডিত লাগি যার। আর ইগুইন্তর মাথা অইলো চাইরোটার তার আতো। যেলাখান দেখছইন নানি রেল স্টেশনো তুমার ডাব্বা থইয়া ইঞ্জিনে হেমনে থাকি ঘুরি ঘুরি আইয়া যেমনে কট্টাত্তি লাগে, আর লাগিয়াউ টান মারে, লাগে সারায় খরইয়া দৌড়ায়, ঠিক না বেঠিক? অলাখান কল্লা সারার আতো, আর বডি চাইরোবায় ছিতরাইয়া ফালাইছইন। এখন যার যারির হাড্ডির লগে গোশত লাগি লাগি আইয়া যার যারির বডি অইয়া এখন আর যেমনে আইয়া কল্লার লগে লাগছে চট করি, এখন দেখা যায় অউ যে জাত জানোয়ার আছিল, যে জাত পাখি আছিল, অউ জাত পাখি বনি গেছে। সুবহান। এই চাইরো পাখির মাঝে এক পাখি আছিল কাউয়া। কাউয়া চিনইন নি অনাইতে? কাউয়া চিনইন নি? কাউয়া অইলো দুই জাত। কাউয়া অইলো কয় জাত? একটা অইলো আউয়া কাউয়া, আর একটা অইলো ফাত্তি কাউয়া। ঠিক না বেঠিক? এরে হায়, এর কারণে আমরার মাঝে কিছু চালাক মানুষ এগুলো কইন ইগু সিলটর ফাত্তি কাউয়া। কইন নি না কইন না? এগু আছিল কাউয়া, ই চাইরো পাখির মাঝে এগু কিতা আছিল? কাউয়া। ই কাউয়া কেনে? মুফাসসিরিনে কেরামে লেখরা, কিছু মানষর খাসলতে আর কাউয়ার কিছু খাসলতে মিল খায়। সুবহানাল্লাহ কও না। কিছু মানষর খাসলতে আর কাউয়ার খাসলতে মিল খায়। কিলা? অউ কইরা যেন আগে তো তুমার কাউয়ায় কুনুখানো কুন্তা পাইছে, অন থাকি অখান চঙ্গল মারি আনিয়া, আর নেড়ার ছাল, ছনর ছাল, অখানরে তুমার অলা পাও দি কুদিয়ার ঠুট দি টুলা মারি ভিতরে হারাইয়া লুকাইয়া থইতো। হাছা না মিছা? হাছা না মিছা? ইতা মুরব্বি অকলে কইবা জি অয়, আর এখনকুর জেনারেশনে কইবা হোয়াট কাউয়া আর হোয়াট নেড়া। কারণ এখন আস্তা গাঁও ঘুরিয়া নেড়ার ছালর একদখান ঘর পাইবায়নি, ছনর ছালর একদখান পাইবায়নি। আরো 10 বছর বাদে যুদি কও বুলতে ছন দি ছাল চাইতা আর ধান কাটার বাদে নেড়া দি ছাল চাইতা, ইতে কইবে, "ই আবার কুনটা পাইলো লাগাল?" জাদুঘরো যাওয়া লাগবো, ঠিক না বেঠিক? জমানার তালে হকলতার পরিবর্তন অই যার, জমানার তালে হকলতার পরিবর্তন অই যার। অর নি না অর না? জমানার তালে হকলতার কিতা অই যার? পরিবর্তন অই যার। সুবহানাল্লাহ। অউ যেন কাউয়ায় থইতো লুকাইয়া, নিদানর সময় অন থাকি নিয়া হে খাইবো, অউ মতলবে হে লুকাইয়া থইতো। কিন্তু লুকাইয়া থইবার সময় কাউয়ায় চউখ মিজিলায়, চউখ মিজিয়া লুকাইয়া থয়, কয় মানষে দেখিলিবা। কিতা করে? মাতো না। চউখ মিজিয়া লুকাইয়া থয়, কয় মানষে দেখিলিবা। আর লুকাইয়া থইয়া তো হে তুমার আইলো না নি, আর বাদে পেটো লাগছে, নিদানে দেখা দিছে, এখন কানো থইছে, তুকাইয়া পায় না। অত জানর উপরে রিস্ক লইয়া জাফটা মারিয়া আনিয়া লুকাইয়া থইছে, খাইবার সময় পায়নি, পায়নি। অলাখান মানষর মাঝে কিছু মানুষ আছইন, মাথার ঘাম পাও ফালাইয়া সম্পদ জমা করে, কিন্তু খাওয়া তার ভাগ্যে নসিব হয় না। এই সম্পদে তার ফায়দা কুন্তা দেয় না। ইলাখান কিছু মানুষ আছইন নি না নাই? আছইন নি না নাই? আছইন। আল্লাহ, আমরারে ই কাউয়ার খাসলত আলা বানাইও না। আমিন কও, হকলে আমিন কও। আমরারে কাউয়ার খাসলত আলা বানাইও না। আমরা মাথার ঘাম পাও ফালাইয়া শ্রম দিয়া যেটা সম্পদ জমা করমু, ইটার মাধ্যমে আমরার দুনিয়াতো ফায়দার ব্যবস্থা দিয়া দিও, আর আখেরাতো চিরস্থায়ী ফায়দার তুমি মাবুদে ব্যবস্থা দিয়া দিও, হকলে আমিন কও। মুহতারাম হাজিরিনে কেরাম, এই দিন আমরা পর্যন্ত পাইছি, সহজে পাইছি না। এই দিন আমরা পর্যন্ত পাইছি, সহজে পাইছি না। এই দিন আমরা পর্যন্ত আইয়া পৌঁছতে বহুত রক্তর সাগর ফাড়ি দিয়া লাগছে, ঠিক না বেঠিক? বাকি নবী অকলর কথা ছাড়ি দিলাম, আমরার নবীর পর্যন্ত আউক্কা। আমরার নবীর মাধ্যমে আমরারে আল্লায় যেন দিন দিছইন, এই দিনটা আমরা পর্যন্ত আইতে মধ্যখানো কত রক্তর সাগর ফাড়ি দিয়া দিন আমাদের পর্যন্ত পৌঁছিছে, ঠিক না বেঠিক? যেইন তাইন মদিনা মনোয়ারাত তশরিফ নেইন, নিছইন। আল্লাহ, ই মজমাত এখন আমরা যারা হাজির অইছি, আর বাড়িয়ে ঘর থাকি যত মা বইন অকলে দিলর কান্দি হুনরা, তুমি মাবুদে আমরা কেউররে হরমাইন শরীফাইন জিয়ারত না করাইয়া মউত দিও না। আল্লাহ, হরমাইন শরীফাইন জিয়ারত না করাইয়া মউত দিও না। আমরারে বারবার হাজির অইবার তৌফিক দেও, আমরারে বারবার হাজির অইবার তৌফিক দেও। হকলে আমিন কও। আল্লাহ, আমরারে বারবার হাজির অইবার তৌফিক দেও।